반스만 입고 뒤에 나와가요. 에바. 그건 좀. 해라고 너. 아이, 어? 너 해라고. 나는 못해. 근데 나이가 이제 그 나이가. 나 그럼 저 경찰 잡혀가. 안 잡혀가 이러면. 아니, 빠져 말고 뛰어다니면. 아니 수영복까지. 야, 너 뭐 집에서 입는 반스 입고 나오면 걸리지 놈아. 아이고 우리 또미의 생을 집에서 보내게 되네. 아, 웃기네. 여기는 에스파르트가 되게 인기가 많더라. 여기야. 흘리면서 이건 떨릴 수밖에 없어. 맞나 내 배로 받은 거. 맛있다. 좋은 아침입니다. 이사한다고 그동안 운동을 못해서 지금 근손실이 아주 심각한 상태예요. 그래서 지금 처음으로 이사 후에 운동을 좀 하려고 헬스장에 가고 있습니다. 늦었어요. 배탈이 나가지고 또 늦었어. 나는 빨리 나가는 일이 없어. 아 힘들어. 아 다리 아파. 앞이 아파. 운동 후 바로 힐링해주리. 오, 바다가 잘 보이는 거. 맛있는 스콘을 찾아서 마지막 남은 눈에 띄네 스콘. 접시했어. 너 또 왜? 지금 먹는 거 아니야? 지금 먹자고? 배부른데? 좀 먹고 가야지. 아, 나 배불러 지금. 내일 먹을게. 야, 밥 먹은 지 얼마나 됐다. 벌써 또 먹어. 아니, 그거 먹고 배가 차? 난 메뉴. 난 버터바 처음 먹어봐.
길 잘못 들었어? 아니, 길은 어차피 여기 있어. 저 앞에서 좌회전 해야 되는데, 여기 가면 여기로 가자. 만나서 가면 돼. 괜찮아. 할수 있어. 괜찮아. 좌회전 켜졌지? 잘못 들었네. 여기 켜졌잖아. 아니 내비게이션을 켜고 가. 여기 켰잖아. 아, 킨 거야? 근데 잘못 들었다고? 너무 빨리. 어차피 저기 걸어가면 하는 게 돼 있어. 저기로. 진짜 심각한 길치다. 어떡하면 좋니? 아, 네. 와우. 가자, 가자. 가보자. 뭐가 낫지? 원본? 밝은 거. 이거 밝은 거. 좋은 아침이야, 유. 송이가 자기도 맛있는 걸 달라고 밥을 안 먹어서 애기들이 이유식 먹는 거 지금 유명한 뭐 맛있는 집이 이유식 맛집이 있다고 해서 사가지고 가고 있습니다. 저는 점심에 요 동네에 뭐지? 고기국수 맛집이 있다고 해서 제주 도민들이 가는 고기국수 맛집에 한번 가보려고 테이크아웃해서 집에 가서 먹을 거예요. 진짜 안 먹을 거야?
난 이빨에서 닦아. 또 닦아 먹고. 왜 또 닦아?